마이크 테스트. 하나, 둘, 셋, 넷. 잠을 뒤척이다 자꾸 울어대는 카톡 소리에 핸드폰 꺼내봤어. 혹시 넌 너일까 작은 기대에 설레발 쳤는데 동네 오빠였어. 하루에 몇 번씩이나 고쳤은 일기엔 온통 너에 대한 애정 표현뿐. 한번 날 봐주겠니? 너와 함께 걸을 때 어떤 기분일까? 수줍은 나를 안아줄까? 마주보고 있으면 눈동자 속에 나 빠져들어가지 않을까? 오늘도 생각만 하지 너와 사귀는 상상. 너의 손을 잡고 거리를 거니는 생각만으로 좋아. 너와 함께 걸을 때 어떤 기분일까? 수줍은 나를 안아줄까? 마주보고 있으면 눈동자 속에 나 빠져들어가지 않을까? 들어주겠니? 부탁해도 되니? 사랑스런 날 좀